ఎవడ్రా బాబు ఇంత పొద్దు పొద్దున్నే? హాయ్ మచ్చా, గుడ్ మార్నింగ్. అరే నువ్వా? ఏంట్రా ఇంత పొద్దున్నే? ఎవరైనా పోయారా ఏంటి? లేదురా మచ్చా, మరి ఏంట్రా? మామూలుగానే వచ్చా. పని పాట లేదేట్రా నీకు? బోర్ కొట్టేస్తుంది మచ్చా, ఇంట్లో అలా కూర్చొని. అరే నీకు బోర్ కొడితే నన్ను ఎందుకురా దొబ్బుతావు? మంచిగా పడుకున్నోని లేపుసావు. సర్లే బాయ్లే, పోతాలే, పడుకో. ఒరే మూసుకొని లోనకి పద నువ్వు ముందు. మచ్చా, రోజు ఏవో గేమ్స్ ఆడుకొని టైం గడిపేస్తున్నాం మచ్చా. ఈరోజు ఏదైనా కొత్తగా చేద్దాం. అవును, నువ్వన్నది నిజమే. రోజు ఇంట్లో పడుకోవడమే అయిపోతుందిరా. ఏదైనా చేస్తే బాగున్ను. మరేం చేద్దాం అంటావు? ఏమైనా కొత్త గేమ్స్ ఇన్స్టాల్ చేసి ఆడేద్దామా? గేమ్సా? బోర్ కొట్టేస్తుందిరా. పోనీ బయటికి ఎక్కడికైనా వెళ్దామా? బయటకా? రోజు తిరిగిందే కదరా, కొత్తగా ఏదైనా చెప్పురా. కొత్తగా అంటే ఏం తోచట్లేదురా మచ్చా. అయితే నేను ఒకటి చెప్తా. ఏదో ప్రిపేర్ అయ్యే వచ్చినట్టు అన్నావుగా, చెప్పు మరి. వేస్ట్ మెటీరియల్స్ని యూజ్ చేసి ఏదైనా తయారు చేద్దామా? వేస్ట్తోనా? అంటే అరటి తొక్కలు, తిని పారేసిన కవర్లు, తాగేసి విసిరేసిన బాటిల్స్ వాటితోనా? మరీ అరటి తొక్కలేంట్రా, బాటిల్స్ అన్నా బాగుంది. అయినా నేను అన్నది ఆ విధంగా కాదు, తక్కువ ఖర్చుతో ఏదైనా తయారు చేద్దామని. సర్లే కానీ అయినా నీకు ఇంత సడన్గా ఎందుకురా ఈ ఐడియా వచ్చింది? అంటే అది కొంచెం పనికొచ్చే పని చేద్దామని. రోజు ఎలాగోలాగా టైం వేస్ట్ చేసుకుంటున్నాం కదా, దాని బదులు ఏదైనా చేస్తే బాగుంటుందని. అసలుకే టైమ్ ఈజ్ వెరీ ప్రీషియస్. టైం వెయిట్స్ ఫర్ నో వన్. లాస్ట్ టైమ్ ఈజ్ నెవర్ ఫౌండ్ అగెయిన్. ఆపరా బాబు, ఆపు. నువ్వు నీ గూగుల్ కోడ్స్ కొంచెం నిజాలు చెప్పరా. అంటే మచ్చా, అది నిన్న ఇంట్లో పబ్జీ గేమ్ అలా ఆడుతూ ఉన్నాను. జస్ట్ మిస్లో చికెన్ డిన్నర్ మిస్ అయిపోయిందిరా. ఆ కోపంతో పక్కనే ఉన్న హెయిర్ డ్రైని ఇసిరేసా. అది నుంచి ముక్కలు అయిపోయింది. ఇంకేటంటావు మరి. నైట్ అంతా మా పేరెంట్స్ ఒకటే దంచుడు. ఇంకా బాధపడలేక వాళ్ళు లెగక ముందే వచ్చేసాను రా నీ ముందుకి. నువ్వే ఏదో ఒకటి చేసి కాపాడాలిరా మచ్చా, ప్లీజ్ రా. అది సంగతి. తిక్క తీరింది యాదవకి. సర్లే, అయినా ఏం చేద్దాం? అసలు మన దగ్గర ఏమున్నాయని ఒకసారి చూద్దాం పద. అన్నీ ఎతికేసాం. ఫైనల్గా ఈ మోటరు, ఫ్యాను, ఈ ప్లాస్టిక్ బాటిల్, అలానే 2 స్విచ్లు దొరికాయిరా. అయినా వీటితో ఏం చేస్తావురా? ఒరే ఐడియా రావాలే కానీ ఏదైనా చేసేయచ్చురా. రే మచ్చా, ఏం చేస్తున్నావు చెప్పరా, ప్లీజ్ రా. చూస్తున్నావు కదరా, చూడు. సరేరా.
నువ్వు సూపర్ మచ్చా. చాలే ఇది తీసుకెళ్ళి మీ పేరెంట్స్కి ఇవ్వు, వాళ్ళు హ్యాపీగా ఫీల్ అవుతారు. థ్యాంక్స్ మచ్చా. సర్లే కానీ ఈసారి గేమ్స్ ఆడేటప్పుడు జాగ్రత్తరా. పక్కన ఏమవుతుందో, అసలు ఎక్కడున్నావో, పక్కన ఎవరెవరు ఉన్నారో అన్నీ చూసుకొని ఆడు. అయినా ఈ గేమ్స్లో ఉండేదే వేర్రా. ఒక్కసారి అందులోని మునిగిపోతే అసలు బయట ప్రపంచంలో ఏమవుతుందో మర్చిపోతారు. అది చాలా డేంజర్ రోయ్. సర్లే మచ్చా, ఈసారి బుద్ధి వచ్చింది కదా, ఇంకోసారి ఇలా జరగదు. అది మీరు కూడా ఫ్రెండ్స్ ఆడితే తప్పు కాదు, కానీ ఫుల్గా అందులోని ఇన్వాల్వ్ అయిపోయి బయట అసలు ఏమవుతుందో కూడా మర్చిపోయేటంతగా ఆడితే మాత్రం అది తప్పే. నేను ఆడొద్దు అని చెప్పట్లే, కానీ టేక్ కేర్ వైల్ ప్లేయింగ్. సో థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్.